তো ধরো ইবা গিয়ে, ইবা গিয়ে দে হারে তাবিজ গরিবাল্লাই, এই উপাসকরে কি গরিবাল্লাই? তাবিজ গরিবাল্লাই। গিয়ে দে হার হাছে? বৈদ্যর হাছে। তো বৈদ্য চিন্তা গরের দে, বৈদ্য ফথম ফার্স্ট চিন্তা গরিবো দে, তাই আইস্যে দে আর একজনরে তাবিজ গরিবাল্লাই। তইলে বৈদ্য ফথমে তাবিজ গরি দিবো দে হারে? যিবা অইন্যরে তাবিজ গরিবাল্লাই যাইবো, তারে আগে তাবিজ গরি দিবো। কিল্লাই? হারন বৈদ্যর হতা মতো যাতে ইতি বৈদ্যরে বিশ্বাস গরে, বৈদ্যর হতা মতো যাতে উঠবস গরে। আগে ফথম হাজ অইবো দে বৈদ্য হারে তাবিজ গরি দিবো দে, যিবা যাইবো তারে। যাতে জ্বর অইলেও মনে গরে দে আঁরে অমুকে তাবিজ গইজ্জে। যদি হনো উগ্গা ফুরো হরাইনে যদি বেথা অয়, তার মাথাত ব্রেনত হাজ গরিবো দে কি, নিশ্চয় ইতার মধ্যে আঁরে কি তাবিজ গইজ্জে। তো আরো এমন ভাবে ঢুকাই দিবো দে মরিচ, মানে বিষ উন, হয়তো তোঁয়ার খুব হাছের মানুষ, আফন মানুষে গইজ্জে দে। হ্যাঁ, তুঁই চঅ এই এক বছরর ভিতরে ইতারার সঙ্গে তোঁয়ার ঝগড়া অইয়ে। তো সাধারণত আফন মানুষর সঙ্গে তো হাছে থাকন যায়, মাঝে মাঝে একটু হতা হাডাহাডি ন অইবো কি, অয় না নয়? তো আফন মানুষরে হইবো তো, ইবার মাথাত ঘুরিবো দে কি, নিশ্চয় ওইতারত গইজ্জে দে, নিশ্চয় হারত গইজ্জে দে, ওইতারত গইজ্জে দে, ইতারর মধ্যে আঁর লয় জাগা লই ভেজাল আছে, নিশ্চয় ইতারত গইজ্জে দে, ইতারত নইলে হনে গরিবো দে, অয় না নয়? এইরকম গরিনে বিষ ঢুকাই দে। তো এহন ওইতি যাতে বৈদ্যর হতা বিশ্বাস গরে, সে কারণে আগে তারে ফানি দিয়ক, এডে ফানির মধ্যে ওষুধ মিয়াই দিয়ক, তার ব্রেইনলেস গরি দিবো। মানে তার ব্রেইন যিয়ান বিকশিত অইবার মতন যিয়ান হাজ গরে, ইয়ানগান তারারে কি হাবু গরাই দিবো। কি গরি দিবো? হাবু গরাই দিবো। কিল্লাই? কারণ বৈদ্য যিয়ান হয়, ইয়ান যাতে তাই কি গরে? বিশ্বাস গরে। এই এতল্লাই। তো আস্তে আস্তে টিঁয়া যাই আছে, তাত্তুন খুয়াই ফেলাইবো। তাত্তুন কি গরি ফেলাইবো হনা? খুয়াই ফেলাইবো। আরো বউত দিক্কেন বৈদ্য অলর, ইয়ান আঁই হত্তুন জানি, না বলে ইয়ান জাননর হারনও আছে। আঁরার হাছে বউত বড় বড় বৈদ্য কি, ওই আইয়ে দে আশীর্বাদল্লাই আইয়ে দে। কিয়ল্লাই আইয়ে দে হনা? আশীর্বাদল্লাই আইয়ে এবং বউত বড় বড় বৈদ্য। আঁরা টেকনিকে জিজ্ঞেস গরি ফেলাই, তুই আসলে কেনগরি গরস আঁরে হ। এই জিজ্ঞেস গরি ফেলাই তো, তুই আঁরা অইলাম দে ডাইরেক্ট, এই লুকোচুরি কিছু নাই, ডাইরেক্ট হই ফেলাই দি। আঁরা বৈদ্য ভিতরে কি, বাইরে কি, এডে ফেডত কি, অনো জানি, হ্যাঁ? তো এতল্লাই এক্কিনি সাবধান থাইক্কো, বৈদ্য অলে আগে ফথম তারে ওষুধ দিবো দে, তারে ব্রেইনলেস গরি দিবাল্লাই। ব্রেইন কি গরি দিবাল্লাই হনা? লেস গরি দিবাল্লাই। আরেক্কান বিষয় অনারারে হই, তো যিউন ইয়ার মধ্যে, ওই ঘরর কোণার মধ্যে 5 বছর আগে তাবিজ গইজ্জে বুলি হয়। তো ঘরর কোণাত্তুন যেত্তে বাইর গরে দে ফুরানা জামার হাইয়া তাবিজ, তারপর ওই অঁক, ফোঁডা, ওই মানে ইয়াই লেজি ভিতরে ইয়ে নেরি, তারপর আগুনত ফুইজ্জে, আগুনর মধ্যে কি? ফুইজ্জে, তারপর তাবিজর খোল জামারে ধইজ্জে, মানে, তারপর এইরকম ইউন, তারপর নখ, ফুরানা নখ, তারপর শাড়ির কোণা, শার্টর কোণা, এই জাতীয় ইউন, ইতারা কি গরে? ফুরানা হতিক্কেন জমা রাখে। ফুরানা হতিক্কেন কি রাখে? জমা রাখে। তো যার মধ্যে হইবো, ইতারা এমন ভাবে বিশ্বাস গরাইবো দে, হারন ইতারা তো ওষুধ টষুধ হাবায়, এবং ইতার মধ্যে এমন ভাবে হইবো দে, অইন্য কেউ যাতে তাবিজ গরি ন ফারে, তোঁয়ার ঘরর মধ্যে এই এই হাজসান গরিবে। কিন্তু এই এই হাজ গরিলে কিন্তু বৈদ্য কি গরের দে, ইতারা মানুষরে কি গরি ফেলার দে ফথমে? বশ গরি ফেলার দে। হনো ওইবারে নয়, হারে বশ গরের দে আগে? তার ঘরত বশ গরাই ফেলার দে। তো তার ঘরর বেক্কুন বৈদ্যর অনুকূল এত্তে। বৈদ্যর কি হনা? অনুকূল। বৈদ্য যেক্কে হয় এক্কে কি গরে দে? বিশ্বাস গরে। তারপর হইবো দে, ঘরর কোণার মধ্যে, তোঁয়ার মধ্যে 3 বছর আগদি তাবিজ গইজ্জে। 3 বছর আগদি কি গইজ্জে হনা? তাবিজ গইজ্জে। ওই দুইবার তোলন ফরিবো। তা আবার শনিবার লাইবো অথবা কি লাইবো? মঙ্গলবার লাইবো। তা আবার রাইতর 1টা লাইবো অথবা 12টা লাইবো। ওই যাতে বিশ্বাস গরিবার লাই। তারপর আরো হইবো দে কি? সাত ফইরর ফানি লাইবো। সাত ফইরর কি লাইবো হনা? ইউন জাস্ট বিশ্বাস গরিবার লাই হতিক্কেন টেকনিক। হ্যাঁ, এমনকি হয় দে অমুক জাগার অমুক সেবাখোলার মাডি লাইবো, অমুক সেবাখোলার কি লাইবো হনা? মাডি লাইবো। ওই ইউন বিশ্বাস আনিবার লাই। ইয়ান হনো আসলে কিচ্ছু নাই। তো ইউন যেত্তে গরিবো, তো এক্কান দিন হন ঠিক গরি খোঁড়া আরম্ভ গরিবো। কুত্তি, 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 ইতারারে হইবো দে কিছুক্ষণ পরে মোমবাতি আনো গই, ধূপশলা আনো গই, অমুক আন, ওই তাই ফগরত্তুন জামারে হাইয়ে জলই, হ্যাঁ, জামারে হাইয়ে তাবিজর খোল, তারপর ওই নখর কি, ওই শাড়ির আঁচল, তারপর ওই নখ, এই জাতীয় ইউন, তারপর ফুরানা অঁক, হাদোয়া, ওই ফুরানা হতিক্কেন অঁক, হাদোয়া, ওই মাইনষে ফুরি ন ফেলায় না, এরকম ফোড়া হাদোয়া টাদোয়া হতিক্কেন বা অঁক টঁক আনিবো, ওই এরকম এত্তুন বাইর গরিবো। তো ইতারাও মনে গরে দে, অমুক 3 বছর আগে গইজ্জে দে, ইবারে জামারে ধইজ্জে দে, মানে মরিচে ধইজ্জে দে, কি ধইজ্জে দে হনা? মরিচে ধইজ্জে দে। তো ইতারা ব্রেইনত হাজ ন গরে দে, বৈদ্য আইন্নে দে ইউন, ইতারা ব্রেইনে হাজ ন গরিবো, হারন বৈদ্য আগে তারারে কি গরি ফেলাইয়ে? ব্রেইন লো বানাই ফেলাইয়ে। ব্রেইন কি গরি ফেলাইয়ে হনা? লো বানাই ফেলাইয়ে। এইভাবে বৈদ্যর হতিক্কান হাজ কারিশমা ইউন গরে এরি। তো অনারা এক্কিনি সাবধান থাইবান দেরে। আরো আঁই অনারারে কই, হতিক্কান ফুমন্ত্র সু কি কি ন হয় না? ইউন অইলদে ইতারা যক্ষ ভালা গরে হয়, ক্যান্সার ভালা গরে হয়, ইতারা হতিক্কান ওষুধ দে। সেই ওষুধ ইউন অইলদে লেবেল্লুন ঠিকই সরকারি ওষুধ কিনে নি, কিনি নে ইতারা বিজাত দে, বিজাত দি লেবেল ইউন তুলি ফেলায়, তারপর ব্রাশ দিনে কি গরি ফেলায়, হনো অংশ গই ইয়া হাগজ ইয়ান লেবেল ইয়ান তুলি ফেলায় সম্পূর্ণ। তারপর ঢাকনা ইয়ান কি গরি ফেলাইবো? ছুরি দিনে তুলি ফেলাইবো। তারপর নতুন এক্কান প্লাস্টিকর ঢাকনা লাগাই দিবো। কিয়র ঢাকনা? প্লাস্টিক, মানে এক্সট্রা আরি। তারপর উদ্দি এক্কান নিজস্ব লেবেল লাগাই দিবো। নিজস্ব কি লাগাই দিবো? লেবেল লাগাই দিবো। কিন্তু ইবা দেহা যার দে, ধরো উগ্গা হতার হতা আরি। ইবা আইস্যে দে ফস্রাফত জ্বালা ফোড়া। তো ইবারে কি দঅন ফরিবো? ওই বুজুরি দিবো। কি দিবো দে হনা? বুজুরি ওষুধ হতিক্কান ন আছে না? ধরো হাঁচিয়ে ভোগের। তো ইবারে দিবো দে আরো বনজা কিছু মিক্স গরি ওই যিউন হাঁচির সিরাপ ন আছে না? ইউন দিবো। কিন্তু এডে ডাক্তরি ইয়ান চিহ্ন ন রাখিবো। এডে নিজর লেবেল ইয়ানো লাগাই দিবো। তুঁই ন চিনিবার লাই হাঁকি ইয়ানো ফালাই দিবো। ইয়ান ফালাই দি এক্সট্রা ওই ইয়া দিবো, প্লাস্টিকর কাঁক এক্কান লাগাই দিবো। লাগাই দিলে তারপরে ইবা দের। বউতকে গম অর দে নয় না? নইবো না? ওষুধ খালি গম অয় না নয়? তো এরকম হতিক্কান টেকনিক, ইউন বুঝন ফরিবো। তবে তুঁই বিশ্বাস গরিবার লাই কি গরিবো? বৌদ্ধ ছবি ইউন মধ্যে রাখিবো, এমন কইবো, "এই এখন এসো, এই দেবতা, এখন আই যাবো", এনগরে হতিক্কান, ইউন হতিক্কান অভিনয় এরি, ইউন বুঝন ফরিবো। নিজস্ব হতিক্কান তোঁয়ার যেত্তে ট্যালেন্ট অই যাইবো গই, জ্ঞানী, বিচক্ষণ অইবে, ইউন ইজি গরি অভিনয় ইউন কি ধরন যায়। আর যারা বেকুব, হেগা বোগা, বুঝছো না, আরাফল, তাসিরে, এই ইউনে, এই ইউন বিশ্বাস গরিবো দে, না নয়? এই যারা প্রকৃত জ্ঞানী, এই বৌদ্ধর বাণী ত্রিপিটক আদি ইউন ফরিবো, ইউন top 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 ধরি ফেলাইত ফারিবো, ইউন কি? তো ইউন আঁরা কেনে জানি? ইউন অইলদে এই বৈদ্য কি, ইতারা যেত্তে বিপদত ফরিবো, ইতারা আবার আশ্রয় লয় দে, এই আঁরার আশ্রয় লয় দে, এনে হইতে দি। তোঁয়ারা আশ্রয় লয় দে বৈদ্যর, আর বৈদ্য যেত্তে বিপদত ফরিবো, ইতারা আশ্রয় লয় দে কি? আঁরার আশ্রয় লয় দে এরি, ইতারাও তোয়ায়। তো ইতারাও টিঁয়া হায় তো, এরকম ঠকবাজি গরিনে, তো সে কারণে যাইনে, তুঁই চাইয়ো বৈদ্য, যত ধরনর বৈদ্য আছে, ইতারার মৃত্যু অয় দিয়ো, এমন সময়ে মৃত্যু অইবো, যাতে ইতারারে কেউ ফুল দিবার পর্যন্ত কি ন থাকিবো, মানে ওই উপযুক্ত সময় নয়, মানে উগ্গা বিপরীত পরিবেশর মধ্যে তারার মৃত্যু অয় দে। মানে মৃত্যুগানো কি সুন্দর সময়র মধ্যে কি মৃত্যু নয়। যেত্তে তুঁই এডে গোডা দুর্যোগ চলিবো, মহামারী চলিবো, এই সময়তে তারার কি মৃত্যু, বা এমন উগ্গা সময়র মধ্যে মরিবো, তারারে এমনকি নিজর ঘরত পর্যন্ত কি নিবার লাই মানা গরি দিবো। এইরকম সময়র মধ্যে তারার মৃত্যু আদি ঘটে দে। কিল্লাই? ওই এতদিন ঠকবাজি গরনর সেই কর্মফল ইউন একসাথে যোগ অয় দে, একসাথে কি অয় দে? যোগ অয় দে। কারণ ইতারা এমন দে, ধরন এক্কা হতার হতা রে, মৈত্রীপালে ইয়ার মধ্যে এক্কান জোয়ারা, ওই চন্দনাইশ এক্কান ধরো প্রতিষ্ঠান গইজ্জে, একবারে স্বপ্নর, একবারে স্বর্ণ মন্দির এক্কান তুলি ফেলাইয়ে, কেনে? একবারে হীরার মন্দির, মুক্তার মন্দির এক্কান তুলি ফেলাইয়ে। এখন ইবা এই অসুস্থতা অইনে চট্টগ্রাম মেডিকেলত মইজ্জে দি। হ্যাঁ, যদি বৈদ্যালি গরিনে এই মানুষরে ঠকবাজি গরিনে বানায়, এডে চন্দনাইশর মানুষ বেক্কুনে আন্দোলন গরিবো দে, এডে আনি ন ফারিবো। এডে কি গরি ন ফারিবো হনা? আনি ন ফারিবো। এই চ। আর বালা ভিক্ষু মইল্লে ইতারারে নিবার লাই হত প্রাণপণ চেষ্টা গরিবো, গোডা ফথ কি ফুল দি বাট চাই থাইবো, ফুল দি কি গরি থাইবো হনা? বাট চাই থাইবো, বাত্তি ধরি বাট চাই থাইবো, অপেক্ষা গরি থাইবো। আরো হইবো দে, যাইবার সময় এক্কিনি আঁরো বিহারত এক্কিনি তুলিত ফাইল্লে গম অইবো। কিন্তু যেত্তে ওই তাবিজ টোনা এই সেই ইউন গরিনে যদি নিজর জীবনী ইয়ান গরি তোলে, এত্তে দেখিবা দে চন্দনাইশর পুলিশ বেক্কুন ঘোষণা দিবো দে, এই ডেড বডি যাতে আর চন্দনাইশ ঢুকিত ন ফারে। হডে ঢুকিত ন ফারে হনা? চন্দনাইশ? হ্যাঁ? এখন ইবা ডরার, মনে বেক্কুন তারা হন। বান্দা ডরার। হদে আঁই কি জীবন আর হদে, আঁর নামর উদ্দে এত চলের, হ্যাঁ? তো আসলে মৈত্রীপাল তো কি কি রকম ভিক্ষু আঁই জানি, হ্যাঁ? তো এতল্লাই তারে উপমা দি হইদ্দি।